행복한 왕자. 유럽의 어느 도시에 행복한 왕자라는 커다란 동상이 있었어요. 온몸은 금으로 쌓여 있고 두 눈에는 반짝이는 사파이어가 박혀 있었지요. 왕자가 찬 칼자루에는 빨간 루비가 박혀 있었답니다. 이 세상에서 왕자님이 제일 행복해 보여. 왕자님 동상은 꼭 천사 같아. 사람들은 왕자의 동상을 아주 좋아했습니다. 화려하게 빛나는 왕자의 모습을 보고 늘 감탄했지요. 바람이 차가워진 어느 날, 작은 제비 한 마리가 날아왔어요. 다른 제비들은 모두 남쪽으로 이미 떠난 후였답니다. 제비는 쉴 곳을 찾으러 이곳저곳 돌아다니다가 번쩍이는 왕자 동상을 보고 날아왔어요. 제비야, 너는 왜 남쪽에 가지 않았니? 늘 조용히 서 있던 왕자가 제비에게 물었습니다. 네, 왕자님. 제가 여행 중에 갈대 아가씨와 사랑에 빠져서 그만 늦어버렸지 뭐예요. 제비는 수줍어하며 말했지요. 제비는 왕자가 말을 걸어주자 굉장히 기뻤습니다. 남쪽으로 떠나기 전에 친구가 생긴 것 같았거든요. 제비는 왕자의 두 발 사이에 내려앉았답니다. 제비야, 거기서 푹 쉬렴. 왕자가 웃으며 제비에게 말했어요. 제비가 막 자려고 할 때 하늘에서 물방울이 뚝뚝 떨어졌지요. 비가 오는 건가? 제비는 하늘을 바라보았어요. 그러나 비는 내리지 않았답니다. 제비는 날아올라 왕자를 보았어요. 왕자가 눈물을 뚝뚝 흘리며 울고 있었어요. 왕자님, 왜 그러세요? 울지 마세요. 제비는 왕자를 위로했답니다. 높은 곳에 있다 보니 슬픈 일들을 자주 보게 되는구나. 제비는 왕자의 눈물을 날개로 닦아주었어요. 비록 내 심장이 나부로 되어 있지만 눈물은 난단다. 무엇이 왕자님을 슬프게 하나요? 제비가 왕자에게 물었어요. 저기 가난한 집 어머니가 삭바느질을 하는데 아이는 아파서 누워 있어. 아이가 오렌지를 먹고 싶어 하는데 돈이 없어서 어머니는 슬퍼하면서 일을 하고 있구나. 왕자는 자신이 본 슬픈 모습을 모두 들려주었어요. 그 집을 도와줄 수 있다면 좋을 텐데. 제비는 작게 말했지요. 내 칼자루에 작은 루비가 하나 박혀 있을 거야. 그것을 빼내어 저 가난한 어머니에게 전해주겠니? 왕자는 제비에게 부탁했어요. 제비는 왕자의 말에 고개를 끄덕였지요. 사람들이 없는 밤이 되자 제비는 왕자의 칼자루에서 루비를 빼냈습니다. 제비는
루비를 입에 물고 하늘을 훨훨 날면서 왕자가 말한 가난한 집을 골목골목 찾았지요. 두어 바퀴쯤 돌았을 때 제비의 눈에 그 가난한 집이 보였습니다. 제비는 창문 너머로 들어가 조그만 탁자 위로 루비를 떨어뜨렸어요. 루비는 탁자에 떨어지며 작은 소리를 냈어요. 그러나 피곤에 지쳐 잠든 어머니와 아픈 아이는 아무것도 모르고 잠들어 있었답니다. 제비는 아이 곁으로 가서 날갯짓을 했어요. 열이 조금이라도 내리기를 바라는 마음이었지요. 제비는 방을 한 바퀴 돌고는 창문 밖으로 빠져나왔어요. 그제야 왕자는 다시 미소를 찾은 듯 했어요. 이튿날 달이 뜨자 제비는 왕자에게 작별 인사를 했습니다. 저는 이제 따뜻한 남쪽 나라로 갈래요. 안녕히 계세요. 그러나 왕자는 다시 제비를 붙잡았어요. 착한 제비야, 미안하지만 내 부탁 하나만 더 들어줄래? 왕자의 눈에 가난한 젊은이가 보였기 때문이에요. 저쪽 작은 다락방에 혼자 살며 글 쓰는 젊은이가 있어. 그런데 너무 가난해서 밥도 제대로 못 먹는 듯 하구나. 제비는 망설였어요. 점점 날씨가 추워지고 있었거든요. 그 젊은이에게 내 눈에 사파이어를 가져다 주렴. 왕자는 다시 한번 부탁했지요. 추운 겨울이 되기 전에 제비는 따뜻한 남쪽 나라로 빨리 가야 했어요. 제비는 이번까지만 도와주기로 하고 힘을 다해 사파이어를 부리로 쪼았지요. 왕자의 사파이어 눈은 단단히 박혀 있어서 빼내기가 무척 힘들었어요. 제비는 부리가 아팠지만 꾹 참고 계속 열심히 쪼았답니다. 드디어 사파이어가 떨어져 나왔어요. 사파이어를 입에 문 제비는 젊은이의 다락방을 향해 날아갔습니다. 젊은이는 극장에 가져다 줄 글을 쓰고 있었어요. 제비는 젊은이의 꿈이 꼭 이루어지길 바라며 사파이어를 그에게 던져주었답니다. 사파이어를 본 젊은이는 너무 기뻤어요. 이 사파이어면 몇 달 동안 밥도 먹고 방세도 낼 수 있겠어. 고맙다, 제비야. 젊은이는 진심으로 제비에게 고마워했어요. 제비는 다시 왕자에게 날아가 작별 인사를 했어요. 그러자 왕자는 미안해하며 또 부탁했어요. 제비야, 저 아래 광장에 어린 성냥팔이 소녀가 있단다. 그런데 성냥을 전부 하수도에 빠뜨렸어. 한 번만 더 울고 있는 저 소녀를 도와주지 않겠니? 제비는 하나 남은 왕자의 눈을 빼냈답니다. 그리고 사파이어를 입에 물고 광장으로 날아갔어요. 소녀의 손바닥에 사파이어를 떨어뜨렸지요. 어머나, 이 보석이면 겨울을 따뜻하게 지낼 수 있어. 소녀는 기뻐하며 집으로 뛰어갔습니다. 제비는 기뻐하는 소녀를 보자 행복했어요. 그리고 다시 왕자에게 돌아갔지요.
그러나 두 눈을 잃은 왕자는 이제 아무것도 볼 수 없었어요. 왕자는 제비에게 말했답니다. 그동안 너무 수고했다, 제비야. 이제 어서 남쪽 나라로 가렴. 제비는 아무것도 보지 못하는 왕자가 가여웠어요. 왕자님께서는 이제 앞이 보이지 않으니 제가 왕자님 곁을 지켜드리겠어요. 제비는 남쪽으로 떠나지 않고 왕자와 함께 지냈답니다. 사랑스런 제비야, 날아다니다가 고통받거나 슬퍼하는 사람을 보면 내게 얘기해 주겠니? 왕자가 제비에게 말했어요. 제비는 도시 곳곳을 날아다녔습니다. 다리 밑에서는 집 없는 거지가 잠들어 있었어요. 또 거리에는 굶주린 어린 아이들이 추위에 떨고 있었어요. 불쌍한 사람들이 이렇게 많다니 이 사람들을 도와줄 방법은 없을까? 제비는 불쌍한 사람들을 보자 가슴이 아팠어요. 그리고 자신이 본 것들을 모두 왕자에게 말했답니다. 내 몸은 보다시피 금으로 덮여 있단다. 금을 한 조각 한 조각 떼어내서 그 불쌍한 사람들에게 나누어 주어라. 왕자는 제비에게 말했어요. 제비는 왕자의 몸에서 금을 조각조각 떼어냈답니다. 그리고 그 조각들을 불쌍한 사람들에게 나누어 주었습니다. 모두가 행복하게 잘 살았으면 좋겠다. 제비는 금 조각을 나누어 주면서 생각했어요. 가난하고 불쌍한 사람들이 제비가 가져다 주는 금을 보고 기뻐할수록 왕자는 점점 초라해졌답니다. 어느새 왕자의 몸에 입힌 금은 전부 사라졌습니다. 왕자의 몸은 이제 황금색이 아닌 청색이었고 반짝이는 보석도 없었어요. 날은 점점 더 추워졌어요. 제비의 몸은 천천히 얼었답니다. 제비는 남은 힘을 다해 날아올라 왕자의 입술에 입을 맞추었어요. 그리고 아래로 떨어져 죽었습니다. 바로 다음 날 시청에서 일하는 시장과 직원들이 그곳을 지나가다 왕자의 동상을 보게 됐어요. 아니, 동상이 언제 저렇게 변한 거지? 아이쿠, 흉해라. 당장 끌어내려 녹여버립시다. 얼마 후 동상을 끌어내리려고 온 사람들은 왕자의 발밑에 죽어있던 제비를 쓰레기 더미로 던져버렸어요. 그리고 왕자의 동상도 녹여버렸지요. 그러나 어찌된 일인지 왕자의 심장만은 녹지 않았어요. 그때 하느님의 명령을 받은 천사가 제비의 시체와 왕자의 심장을 가지고 하늘로 올라갔답니다.